సూర్యకాంతితో నిండిన అడవిలో ఎత్తైన చెట్లు, జుంకారం చేసే కీటకాలు ఉన్నాయి. అక్కడ పికో అనే చిలుక నివసించేది. అతని ఈకలు మెరిసే ఆకుపచ్చ రంగులో ఉండేవి. కళ్ళు నల్లగా, చురుకుగా ఉండేవి. అతని ముక్కు చిన్నది, కానీ మెదడు పెద్దది. ఇతర చిలుకలు బిగ్గరగా పాడేవి. కానీ పికో నిశ్శబ్దంగా ఉండి, ఎప్పుడూ ఆలోచిస్తూ, చూస్తూ ఉండేవాడు. ఒకరోజు పెద్ద సమస్య వచ్చింది. జంతువులు నీరు తాగే, ఆడుకునే నది పెద్ద కొయ్యల కుప్పతో అడ్డుపడింది. దాహంతో ఉన్న జింకలు, కప్పలు, కుందేళ్లు సమావేశమై బాధపడ్డాయి. ఈ కొయ్యలను ఎలా తరలిస్తాం అని ఒక కుందేలు మూలిగింది. జంతువులు తోసేందుకు ప్రయత్నించాయి, కాని కొయ్యలు కదలలేదు. పికో ఒక కొమ్మపై కూర్చుని తల వంచి చూశాడు. చీమలు చిన్న ఆకు ముక్కలను తీసుకుంటూ లైన్లో నడుస్తున్నాయి. చిన్నవి కలిసి పనిచేస్తే పెద్ద పనులు చేయగలవు అని అతను ఆలోచించాడు. పికోకు తెలివైన ఆలోచన వచ్చింది. అతను అడవి అంచుకు ఎగిరి అక్కడ నివసించే బ్యాడ్జర్ వద్దకు వెళ్ళాడు. మిస్టర్ బ్యాడ్జర్, నది అడ్డుపడింది, కానీ నీ బలమైన గోళ్లు సహాయం చేయగలవు. కొయ్యల కింద తవ్వితే నీకు రుచికరమైన బెర్రీలు తెస్తాను. బ్యాడ్జర్ కళ్ళు మెరిశాయి. అతను బెర్రీలు ఇష్టపడేవాడు. తర్వాత పికో కోతుల గుండా వెళ్ళాడు. కోతులు, మీ చేతులు వేగంగా ఉన్నాయి. తీగలు లాగి కొయ్యలను ఎత్తితే మీ ఆటలకు మెరిసే రాళ్లు తెస్తాను. కోతులు ఉత్సాహంగా కేకలు వేశాయి. చివరగా పికో నిద్రమత్తులో ఉన్న తాబేలు వద్దకు వెళ్ళాడు. తాబేలు, నీ షెల్ బలంగా ఉంది. బ్యాడ్జర్ తవ్వినప్పుడు, కోతులు లాగినప్పుడు నీవు కొయ్యలను నెట్టు. నీకు మెత్తని నీలిచిలుకల స్థలం తెస్తాను. తాబేలు నెమ్మదిగా తల ఊపింది. సిద్ధంగా ఉంది. నది వద్ద పికో పథకం ప్రారంభించమని కేక వేశాడు. బ్యాడ్జర్ కొయ్యల కింద తవ్వాడు. మట్టి ఎగిరింది. కోతులు తీగలపై ఊగుతూ గట్టిగా లాగాయి. తాబేలు తన బలమైన షెల్తో నెట్టింది. జంతువులు ఆశ్చర్యంగా చూశాయి. కొయ్యలు కదిలి, ఆపై స్ప్లాష్తో దొర్లాయి. నది మళ్లీ ప్రవహించింది. అడవి ఆనందంతో కేకలు వేసింది. జింకలు నీరు తాగాయి, కప్పలు గెంతాయి, కుందేళ్లు నాట్యం చేశాయి. పికో పైన ఎగురుతూ నవ్వాడు. అతను బ్యాడ్జర్కు ఎర్ర బెర్రీల కుప్ప, కోతులకు మెరిసే రాళ్ల కుప్ప, తాబేలుకు సౌకర్యవంతమైన నీలిచిలుకల పడక తెచ్చాడు. అందరూ సంతోషించారు. ఆ రోజు నుండి అడవిలో సమస్య వచ్చినప్పుడు అందరూ పికో వైపు చూశారు. అతని తెలివైన ఆలోచనలు అడవిని మరింత ప్రకాశవంతం చేశాయి. అతని నిశ్శబ్ద కేకలు తెలివైన పరిష్కారం